왜 날 따라와? 난 그냥 외계인불 켜고 파밍 다녔을 뿐인데 왜 날 따라오는 거야? 근데 잠깐, 어디서 본 것 같은데? 어떻게 할까? 어디 보자. 너는 구독자들이랑 놀 때 쓰려고 아껴둔 불꽃이잖아? 근데 왜 날 따라온 거야? 그랬구나. 난 널 버린 게 아니야. 소중한 사람들이랑 함께 할 때 쓰려고 아껴둔 거라고. 얘들아, 너희도 이 불 써보고 싶으면 좋아요 눌러줘.